오늘은 코골이 방지법, 그러니까 코를 골아서 남에게 피해를 주는 일이 많이 있잖아요. 그래서 오늘은 코골이를 한 방에 해결하는 요법을 여러분께 알려드리려고 이 방송을 시작했습니다. 코골이 퇴치 방법은 보통 보면요, 한방요법 아니면은 또 여러 가지 사용 기구들이 인터넷에 잘 설명하고 나름대로 열거해 놓은 사항을 우리는 볼 수 있습니다. 그러나 이보다 훨씬 쉬운 방법을 하나 제가 소개해 드리려고 합니다. 이 방법은 제가 체험한 것이므로 자신 있게 여러분한테 소개할 수 있는 방법입니다. 코골이 하는 남편 때문에 벽에를 들고 이 방, 저 방, 거실로, 건너방으로 이렇게 피하여 잠을 자는 부부가 상당히 많이 있다고 알려지고 있습니다. 특히 친구들이나 아니면 개 모임, 아니면 등등 모임, 부부 동반 모임이 여행을 하게 될 경우도 있죠. 그럴 경우는 코 고는 사람이 꼭 한두 명 끼어 있습니다. 참 묘하죠. 그래서 남에게 주는 피해는 상당히 심각하거든요. 그런데 정작 본인들은 모르고 있어요. 그 이유는 코골이 하신 분들의 특징은 자리에 누우면 1분 내에 잠이 들어버립니다. 자, 그런데 1분 내에 잠이 들어버리기 때문에 본인이 옆 사람에게 피해를 주고 있다는 사실을 전혀 모르고 있는, 바로 이것이 문제가 되는 것이죠. 상대방은 정말 잠을 못 자고 이리저리 피해 다니는데도 모르고 콜콜콜 골면서 자는 겁니다. 그래서 오늘 제가 그 코골이를 한 방에 해결하는 방법을 여러분께 알려드리려고 합니다. 그래서 이 해결한 방법은 간단하죠. 거창하게 이렇게 말씀드릴 것 같지만 너무 싱겁게 끝나버릴 정도로 간단합니다. 우리가 벽에를 펴고 잠을 자기 전에 잘 때 왼쪽으로 누워 잠을 자면 이것이 한 방에 해결이 됩니다. 제가 체험을 한 겁니다. 저도 코를 좀 골았는데요. 이런 소식을 어디서 듣고 처음에는 참 싱거운 얘기라고 생각하면서 웃고 넘겼죠. 그래서 시간이 가다 한번 해보고 싶은 생각이 들었어요. 그래서 이렇게 옆으로 왼쪽으로 벽에를 펴고 누워서 잠을 한번 자 보았거든요. 그런데요, 처음에 의식할 때는 몰랐는데 이제 며칠간 계속 하다 보니까 나도 몰래 왼쪽으로 잠자는 게 되게 편해졌고 또 코도 골지 않았다고 저희 처가 얘기합니다. 그래서 그 코골이 때문에 잠을 설 때가 많았는데 이렇게 이제 코골이가 중단이 되니까 너무 좋다고 합니다. 그래서 저 혼자만 알고 있기에는 상당히 좀 아까워서 우리 제 방송을 청취하시는 분들에게 꼭 알려주고 싶어서 이 본연의 방송 그 업무와 다른 건강 상식을 여러분께 알려드리고 있는 것입니다. 여러분께서도요, 꼭 한번 실천해 보세요. 이게 믿져야 본전 아닙니까? 한번 해보시면 정말 좋다는 것을 알게 돼요. 그리고 잠을 자면 너무나 편안하고 또 저는 또 여기다가 부가로 이렇게 그 속쓰림이나 좀 소화가 잘 안 되는 그런 경향도 있었는데 이것까지도 다 해결이 됐습니다. 정말 그래서 늘 저는 행복합니다. 왜냐하면 저희 처에게도 코로 인해서 잠을 설치게 만드는 일이 중지됐고 또 저도 편안하게 잘 수 있고 또 부가적으로 아까 그런 소화 관계에도 또 굉장한 큰 도움을 받고 해서 요새는 건강하게 정말 기쁜 마음으로 또 짧게 자도 깊이 잠이 듭니다. 그래서 여러분께서도 꼭 한번 실천해 보시기 바랍니다. 믿져야 본전 아닙니까? 그렇죠? 그래서 오늘 이 방송을 시청한 여러분께서 마음에 드시면 비용이 발생하지 않는
빨간 글씨로 된 구독을 꼭 한번 눌러주세요. 그래야 제가 또 더 열심히 힘을 내서 더 좋은 유익한 정보를 갖고 여러분을 찾아뵐 것 같습니다. 어쨌든 이 간단한 방법, 코를 잠자면서 코를 골지 않고 편안하고 건강에도 좋은 이 왼쪽으로 누워 자는 그 잠자리 방법 꼭 오늘 저녁부터 한번 실천해 보십시오. 보시고 정말 며칠 지나서 그게 잘 됐으면 저한테도 격려의 전화를 한번 주시기 바랍니다. 그래서 다음 시간에는 이 왼쪽으로 잠을 잠으로 인해서 어떠한 건강에 유익이 있는지 그걸 알려드리겠습니다. 그러므로 여러분들은 다음 시간도 기대하시고 한번 동참해 주시기 바랍니다. 지금 그 계략적으로 잠에 대해서 얘기했죠. 참 저도 이제 여행을 다녀보지만 그 같이 여행 갔을 때 동료 중에서 한 사람이 코를 골면 정말 벽에 들고 이리 갈까 저리 갈까 이 망설이는 그런 경우도 여러 번 느꼈습니다. 여러분들도 아마 한 번씩은 경험이 꼭 있을 겁니다. 잠잘 때 저 친구하고 같이 안 잘래, 나 다른 방에 잘래, 이렇게 한 경우도 있잖아요. 뭐 그런 거는 누구나 한 번 느꼈던 것입니다. 그래서 오늘 제가 드린 아주 간단한 방법, 왼쪽으로 누워서 주무시면 코골이가 그치고 잠도 숙면하고 또 건강에도 좋고 여러 가지 좋은 방법이 있으므로 여러분께서는 꼭 한번 실천해 보시기 바랍니다. 지금까지 함께 하신 여러분 대단히 감사합니다. 다음 시간에 또 뵙겠습니다.